అస్సలాము అలైకుం వరహమతుల్లాహి వబర్కాతుహు. మైనార్టీ హక్కుల పరిరక్షణ సమితి ఆధ్వర్యంలో ఈరోజు ముస్లింల ఆత్మీయ సమావేశం అన్న ఒక చిన్న రౌండ్ టేబుల్ ఒక చిన్న మీటింగ్ అనేది ఏర్పాటు చేసుకోవడం జరిగింది. ఈరోజు రాయచోటి ప్రాంతానికి విచ్చేసి రాయచోటి నియోజకవర్గం ఏదైతే ఉందో ఈ రాయచోటి నియోజకవర్గంలో ఉన్నటువంటి సమస్యలు మరియు ఇక్కడ ఉన్నటువంటి స్థానిక మైనార్టీ హక్కుల పరిరక్షణ సమితి కమిటీ మరియు అదేవిధంగా ఇక్కడ ఉన్నటువంటి పెద్దలు అందరితో కూడాను కులంకషంగా ఈరోజు అన్నీ కూడా చర్చించడం జరిగింది. ఇందులో భాగంగా ఏదైతే మరీ ముఖ్యంగా ప్రస్తుత ప్రభుత్వం వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ప్రభుత్వం ఉన్నదో అది మైనార్టీ ఓట్లతో గుంపడిగత్తుగా మైనార్టీ ఓట్లు తీసుకొని అధికారంలోకి వచ్చినటువంటి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ప్రభుత్వం ఈరోజు గత 2 సంవత్సరాల నుంచి చూస్తే కనుక ముస్లింల యొక్క సంక్షేమ అగమ్య గోచరంగా మారింది అని చెప్పడంలో ఏమాత్రం కూడా అతిశయోక్తి లేదు. సరే, ఎన్నో కారణాల వల్ల ఈరోజు జరిగినటువంటి ఏదైతే స్థానిక సంస్థల ఎన్నికలు ఉన్నాయో ఆ స్థానిక సంస్థల ఎన్నికల్లో సైతం ప్రస్తుత ప్రభుత్వం ఎక్కువ భారీ మెజారిటీతో వాళ్ళు మరలా అధికారం అనేది అంటే ఏదైతే కార్పొరేషన్స్ మరియు మున్సిపాలిటీలు ఉన్నాయో వాటిని అధిక శాతంలో కైవసం చేసుకోవడం జరిగింది. వాటికి మేము మనస్ఫూర్తిగా మీకు కంగ్రాచులేషన్ చెప్పదలుచుకుంటున్నాము. కానీ ఏదైతే నిజమైనటువంటి రాజ్యాధికారం ఉందో ఇది నిజమైనటువంటి రాజ్యాధికారం మీరు సాధించలేదు అని చెప్పడంలో ఏమాత్రం అతిశయోక్తి లేదు. ఎందుకు ఈ మాట చెప్తున్నానంటే దౌర్జన్యాలతో మరియు నామినేషన్ వేయనీయకుండా అత్యంత దారుణంగా ఈ మాట నేను ఇప్పటిదాకా వాడలేదు, కానీ రాయచోటి వచ్చినాక తర్వాత ఈ మాట ఖచ్చితంగా వాడాల్సినటువంటి అవసరం ఏర్పడుతుంది. ఎందుకంటే మొత్తం నేషనల్ ఫేస్ అయినటువంటి అస్దీన్ ఓవైసీ గారి యొక్క పార్టీ ఆల్ ఇండియా మజ్లిస్ ఇత్తెహాదుల్ ముస్లిమీన్ ఆ పార్టీకి సంబంధించినటువంటి ఒక 14-15 మంది నామినేషన్ అనేది ఫైల్ చేస్తే వారి నామినేషన్ని యాక్సెప్ట్ చేయకుండా నామినేషన్ని చింపిపడేయడం మరియు అదేవిధంగా ఆ ఎంఐఎం పార్టీకి సంబంధించినటువంటి నాయకులు ఖాదర్ బాషా గారిపై దాడికి పాల్పడటం ఇటువంటి సంఘటనలు నెంబర్ ఆఫ్ సంఘటనలు రాష్ట్ర వ్యాప్తంగా చూస్తున్నాము. ఇప్పుడు ఏదైతే మేము అధికారంలో ఉన్నాం కాబట్టి మాదే చలాయిస్తాము, మాదే జరుగుతుంది అని చెప్పేసి ఏదైతే మీరు ఆలోచిస్తున్నారో ఇది ఎక్కువ రోజు కొనసాగే అవకాశం ఏమాత్రం కూడా లేదు. ఇదంతా ఒక ఎత్తు అయితే కనుక రాష్ట్రంలో అయితే మీరు సంక్షేమం అనేది పూర్తిగా అగమ్యగోచరంగా మారింది. ఇప్పుడు ప్రజెంట్ ఏదైతే రాయచోటి నియోజకవర్గం ఉందో రాయచోటి నియోజకవర్గానికి ఒక ప్రత్యేకత ఉంది. ఆ ప్రత్యేకత ఏమిటంటే రాష్ట్రంలో అత్యధికంగా ముస్లిం మైనారిటీలు కర్నూలు తర్వాత ఎక్కడైనా ఒక నియోజకవర్గంలో ఉంటారంటే అది రాయచోటి నియోజకవర్గం మాత్రమే. కానీ ఇక్కడ ఉన్నటువంటి ఏదైతే గంగా జముని తహజీబ్ అంటారు, లేదంటే మన హిందూ ముస్లింల సోదరభావం ఏదైతే ఉందో ఆ సోదరభావానికి నాంది ఏంటంటే ఇంతమంది ముస్లింలు అత్యధిక శాతంలో ఉండి కూడాను అన్య మతస్థులకు గౌరవిస్తూ రాజశేఖర రెడ్డి గారి మీద గౌరవంతో మరియు అదేవిధంగా వైఎస్ జగన్మోహన్ రెడ్డి గారి మీద ఏదైతే అభిమానాలు ఉన్నాయో వాటిని దృష్టిలో పెట్టుకొని ఇక్కడ కూడాను శ్రీకాంత్ రెడ్డి గారిని గెలిపించుకోవడం జరిగింది. కానీ శ్రీకాంత్ రెడ్డి గారు ఇక్కడ లోకల్గా జరుగుతున్నటువంటి ఏదైతే సమస్యలు ఉన్నాయో ఏ ఒక్క సమస్యపై నేను ఇక్కడ అంటే వారు చెప్పడం మాత్రమే కాదు, నేను స్వయంగా కూడాను ఇప్పుడు ఇక్కడ తిరుగుతుంటే లోకల్గా ఎస్పెషల్లీ ముస్లిం ఇలాకాలు ముస్లింలు ఎక్కడైతే అత్యధిక శాతంలో ఉన్నారో అక్కడ రోడ్లు కానివ్వండి, కనీస సదుపాయాలు కానివ్వండి అత్యంత దారుణమైనటువంటి రీతిలో ఇక్కడ ఉన్నాయని చెప్పడంలో ఏమాత్రం అతిశయోక్తి లేదు. ఇంకో అతి ముఖ్యమైనటువంటి విషయం ఏమిటంటే మీరు ఇక్కడ మీ యొక్క లీడర్షిప్కి ఎక్కడ భంగం కలుగుతుంది, మీ యొక్క లీడర్షిప్కి ఎక్కడ అడ్డుకట్టపడుతుంది అని చెప్పేసి ఒక భయంతో మీరు ఒక మహిళకి అంటే మేము మహిళలకి వ్యతిరేకం కాదండి, మహిళలకి వ్యతిరేకం ఉంటే కనుక నిజంగా మీరు చిత్తశుద్ధి ఉండి ముస్లింలకి సాధికారిత మహిళా సాధికారిత మీరు సాధించాలని చెప్పేసి అనుకుంటే కనుక గతంలో ఉన్నటువంటి సలావుద్దీన్ గారి భార్య గారు ఇంతకుముందు చైర్మన్గా ఉన్నారు, ఆవిడికి మీరు ఎమ్మెల్సీ పదవి ఇవ్వచ్చు. అంటే రాజకీయాల్లో ఊనమాల్లో కూడాను తెలియనటువంటి వ్యక్తులకు మీరు తీసుకొచ్చి మీరు ఎమ్మెల్సీ స్థానంలో అధిష్ఠించి కూర్చోబెట్టడం యొక్క దీని యొక్క వెనకాల ఉన్నటువంటి దురుద్దేశం ఏమిటంటే మీకు ఏదైతే పదవులు ఉన్నాయో ఆ పదవులన్నీ కూడాను మీకు ఇచ్చేది అలంకార ప్రాయం కోసం మాత్రమే. మీరైతే అధికారాన్ని ఉపయోగించకూడదు. నేను ఏ రకంగా చెప్పానో అదే రకంగా మీరు వినాలి, ఏ రకంగా అయితే నా యొక్క చెక్కు చేష్టల్లోనే ఉండాలి, నా యొక్క కనుసైగల్లోనే మీరు లెగడం కానీ కూర్చోవడం కానీ జరగాలి అన్న ఏదైతే మీ యొక్క ద్వంద్వ నీతి ఉందో ఈ ద్వంద్వ నీతి ఈరోజు రాష్ట్ర వ్యాప్తంగా మరీ ముఖ్యంగా రాయచోటి ప్రాంతంలో కూడాను ఈరోజు ప్రజలు గమనిస్తున్నారు. ఇంకో అతి ముఖ్యమైన విషయం ఏంటంటే ఇదే సలావుద్దీన్ గారు కానివ్వండి, లేకపోతే మనతో పాటు ఉన్నటువంటి పెద్దలు అబ్దుల్ గఫార్ గారు చాలా ఎంతో పూర్వీకులు అంటే చాలా ముందు నుంచి పెద్దలు ఆయన. అంటే ఇక్కడ ఎందుకు నేను ఈ మాట అంటున్నానంటే
ప్రస్తుత ముఖ్యమంత్రి వర్యులు శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారి తండ్రి గారైనటువంటి వైఎస్ రాజశేఖర రెడ్డి గారితో సత్సంబంధాలు కలిగినటువంటి వ్యక్తి, మరియు ఉర్దూ అకాడమీ చైర్మన్గా కూడా ఈ జిల్లాకి బాధ్యతలు చేసినటువంటి వ్యక్తి, అత్యంత సీనియర్ నాయకులు. ఇటువంటి నాయకుల్ని పెట్టుకొని వాళ్ళకి ఎమ్మెల్సీ పదవి ఎందుకు కేటాయించలేదనేది ఒక స్పష్టంగా రేజ్ అవుతున్నటువంటి క్వశ్చన్. ఈ అన్నింటినీ కూడాను దృష్టిలో పెట్టుకుంటే చాలా స్పష్టంగా కొన్ని విషయాలు అనేది అర్థమవుతుంది. ఆ అర్థమయ్యే విషయం ఏమిటంటే, మీరు ద్వంద్వ నీతి అనేది, ద్వంద్వ రాజకీయం అనేది చేస్తున్నారు. ముస్లింల యొక్క లీడర్షిప్ అనేది ఎస్టాబ్లిష్ అవ్వకూడదు అన్న ఏకైక నెపంతో మీరు పని చేస్తున్నారని చెప్పేసి చెప్పడంలో కూడాను అసలు ఇంకో విషయం, ఇంకో వైపు నుంచి మీరు ఏదైతే బ్రిటిషర్స్ ఉన్నారో, స్వాతంత్రం రాకముందు బ్రిటిషర్స్ ఏ రకంగా అయితే డివైడ్ అండ్ రూల్ పాలసీని ఇంప్లిమెంట్ చేశారో, అదేవిధంగా మీరు రాయచోటిలో ముస్లిం సమాజంలోనే కొన్ని వర్గాలను మీరు తయారు చేసి డివైడ్ అండ్ రూల్ పాలసీగా తయారు చేసి మీ యొక్క పప్పు గడుపుకునే ప్రయత్నం చేస్తున్నారు. కానీ ఎన్ని సంవత్సరాలు మీరు పరిపాలించినా కానీ ఖచ్చితంగా స్వాతంత్రం అనేది రావాలి. ఈరోజు రాయచోటి ప్రజానీకం అత్యధిక శాతంలో చాలామంది కూడాను స్పష్టంగా ఒకే మాట అంటున్నారు, మాకు గడికొండ శ్రీకాంత్ రెడ్డి గారితో మాకు స్వాతంత్రం కావాలి, ఆయన మాకు ఏమీ చేయట్లేదు అని చెప్పేసి చాలా స్పష్టంగా చెప్పడం జరుగుతుంది. ఈ విషయాన్ని గౌరవ ముఖ్యమంత్రి వర్యులు శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారు స్పష్టంగా గమనించాల్సినటువంటి అవసరం ఉంది. ఇంకో వైపు నుంచి చూస్తే కనుక, ఏదైతే వక్ఫ్ ఆస్తి సంబంధించినటువంటి 13 ఎకరాల స్థలము ఉన్నదో, అది అత్యంత పెద్ద స్థలం. అక్కడ స్కూల్ ఏదైతే ఉందో ఆ స్థలాన్ని సైతం కూడాను మీరు ముందు ఒక రకంగా వ్యవహరిస్తున్నారు, వెనకాల నుంచి మళ్ళీ మీరే పన్నాగం పన్ని ఉసగొల్పుతారు, మళ్ళీ ఇటువైపుకి వచ్చి నేను మీతో పాటు ఉన్నాను అని చెప్పేసి చెప్పే ప్రక్రియ ఏదైతే మీరు చేస్తున్నారో, దీన్ని రాయచోటి ప్రజలు పూర్తిగా గమనిస్తున్నారు. గడికొండ శ్రీకాంత్ రెడ్డి గారు, మేము స్పష్టంగా మీకు ఒక మాట చెప్తున్నాము, దిస్ ఈజ్ ద లాస్ట్ టైమ్ యువర్ ఎమ్మెల్యే, దెర్ ఇస్ నో డౌట్ అబౌట్ దట్. ఎందుకు అంటే, మేము స్పష్టంగా రెండు ప్రధానమైనటువంటి పార్టీలు, ప్రస్తుతం అధికారంలో ఉన్నటువంటి వైఎస్ఆర్ కాంగ్రెస్ పార్టీయే కానివ్వండి, లేదంటే ప్రతిపక్షంలో ఉన్నటువంటి తెలుగుదేశం పార్టీయే కానివ్వండి, రాయచోటి ప్రాంతానికి సంబంధించినటువంటి అసెంబ్లీ కాన్స్టిట్యున్సీ స్థానం ఖచ్చితంగా ముస్లింలకు కేటాయించాలి అని చెప్పేసి ఒక స్పష్టమైన డిమాండ్ని మేము తీసుకెళ్ళడం జరుగుతుంది. ఎందుకు మీరు అందరికీ వాళ్ళకి వీళ్ళకి కేటాయిస్తారు, వాళ్ళకి వీళ్ళకి ఇచ్చి మీరు గెలిపించుకుంటారు, కానీ ఒక ముస్లింలు అత్యధిక శాతంలో ఉన్నటువంటి చోట ముస్లింలు రాజ్యాధికారం దిశగా పయనించకూడదా? ఎందుకని చెప్పేసి మీరు అడ్డుకట్టబడతారు, ఎందుకని చెప్పేసి మీరు ఎమ్మెల్సీలు ఇస్తూ కూడాను, అది కూడాను వేరే వాళ్ళకంటే ఎక్కడ కూడాను నోట్లో నాలుక లేనటువంటి వారికి ఎమ్మెల్సీ లాంటి పదవులు కూడా ఇచ్చేసి పూర్తిగా ఏదైతే ముస్లిం లీడర్షిప్ ఉందో దాన్ని తొక్కేసే ప్రయత్నం ఈరోజు చేయటం అత్యంత దారుణం. ఇటువంటి పరిస్థితులు ఎక్కువ రోజులు కొనసాగే అవకాశం లేదు. రానున్న రోజుల్లో ఖచ్చితంగా ముస్లింలు ప్రతి విషయంలో కూడా స్పందిస్తారు. ఇంకో అతి ముఖ్యమైనటువంటి విషయం ఏంటంటే, మీరు బీజేపీతో కలిసిలేమో అంటారు. బీజేపీతో కలిసిలేము అని చెప్పేసి ఇదే శ్రీకాంత్ రెడ్డి గారు మీరు 1కి 10 సార్లు మీరు మీడియా ముఖంగా నేను బైబిల్పై, ఖురాన్పై మరియు భగవద్గీతపై ఏదైతే హోలీ బుక్స్ ఉన్నాయో వాటిపై మేము ప్రమాణం చేస్తామంటున్నారు. నేను అడిగే క్వశ్చన్కి మీరు సమాధానం చెప్పండి. మీరు ఆర్టికల్ 370కి మీ పార్టీ సపోర్ట్ చేసిందా లేదా? ఇన్స్టెంట్ ట్రిపుల్ తలాక్ బిల్కి మీ పార్టీ సపోర్ట్ చేసిందా లేదా? అదేవిధంగా పౌరసత్వ సవరణ చట్టం ఏదైతే తయారు చేశారో దానికి గుప్పెడిగత్తగా మీ పార్టీ సపోర్ట్ చేసిందా లేదా? అంటే ఇదంతా ఒక ఎత్తు అయితే కనుక, ముస్లింల వ్యతిరేకంగా వేసినటువంటి ఏదైతే కనుక, రెండో వైపు వ్యవసాయ చట్టాలు, అత్యంత దారుణమైనటువంటి వ్యవసాయ చట్టాలకు మీరు కేంద్ర ప్రభుత్వానికి, మోదీ గారి ప్రభుత్వానికి మీరు తల వంచారా లేదా? చాలా స్పష్టంగా ప్రజలు అర్థమవుతుంది. ఈరోజు నేను స్పష్టంగా ఒక విషయం అయితే చెప్పదలుచుకుంటున్నాను, అదేమిటంటే గత ప్రభుత్వం సంసారం చేసింది బీజేపీతో పాటు కలిసి, కానీ మీరు మట్టుకు సహజీవనం చేస్తున్నారు అన్న సంగతి తమరు మర్చిపోకూడదు అన్న సంగతి కూడా నేను ఈ సందర్భంగా గుర్తు చేస్తున్నాను. ఇవన్నీ కూడాను ప్రతి విషయం కూడాను ముస్లిం మైనారిటీలకు వెన్నుపోటు పడిచే ప్రక్రియ ఏదైతే ఉందో ఇది అసలు ఏమాత్రం కూడా ఉపేక్షించేది లేదు. మైనారిటీల యొక్క సంక్షేమం పూర్తిగా అడుగెక్కింది. సంక్షేమం అనే అసలు పరిస్థితే లేదు. ఎందుకు అంటే, మీరు అధికారంలోకి రాగానే నేను సబ్ ప్లాన్ కేటాయిస్తాను, అదేవిధంగా ఇమాం మౌజనీన్కి 15,000 కేటాయిస్తాను, అదేవిధంగా ముస్లిం మహిళలు, పేద ముస్లిం మహిళల యొక్క వివాహానికి ₹1,00,000 ఇస్తాను అని చెప్పి దుల్హన్ పథకం అన్నారు. దాని తర్వాత వక్ఫ్ ఆస్తులు పరిరక్షిస్తామన్నారు. దాని తర్వాత ఎన్ నెంబర్ ఆఫ్ ప్రామిసెస్, ఇస్లామిక్ బ్యాంక్ ఇస్తామన్నారు, ₹5,00,000 వడ్డీ లేని రుణాలు ఇస్తామని చెప్పినారు. ఇలాగా ఎన్ నెంబర్ ఆఫ్ ఉన్నాయి, చాలా ఉన్నాయి. అంటే సిఈడిఎం, ఆ సిఈడిఎం అన్న అబ్రివేషన్ కూడా మీకు బహుశా తెలియకపోవచ్చు. ఉర్దూ అకాడమీ యొక్క అసలు దూరం దాకా దాని యొక్క నామ రేఖలే లేవు. ఇంకోవైపు చూస్తే కనుక గత ప్రభుత్వ హయాంలో నిర్మాణమైనటువంటి ఏదైతే సంక్షేమ హాస్టల్స్ కానీ,
కానివ్వండి, లేకపోతే సంక్షేమ భవనాలు కానివ్వండి, వాటిని పూర్తిగా తీసి పక్కన పెట్టడం జరిగింది. వాటిలో వేరే వాటికి ఇచ్చేసే విధంగా, లేకపోతే వేరే సంస్థలకు ఇచ్చే విధంగా ప్రణాళిక రచించడం జరుగుతుంది. ఎందుకని చెప్పేసి ముస్లిం మైనారిటీ ఓట్లతో గెలిచి ముస్లింలకు వెన్నుపోటు పొడిచే పని మీరు చేస్తున్నారో అర్థం కానటువంటి పరిస్థితి. మీరు ఏ చెట్టు కొమ్మపై కూర్చున్నారో ఆ చెట్టు కొమ్మని స్వయంకృత అపరాధంతో ఆ చెట్టు కొమ్మను మీరే నరుక్కుంటున్నారు అన్న సంగతి గమనించాల్సినటువంటి అవసరం ఉంది. రానున్న రోజుల్లో ముస్లిం సమాజం చైతన్యవంతులయ్యి ఖచ్చితంగా మా యొక్క హక్కుల సాధన, రాజ్యాధికారం ఏదైతే హక్కులు ఇచ్చిందో వాటిని రాజ్యాంగం బద్ధంగా ఉండి రాజ్యాంగబద్ధులమయ్యి మనం అందరూ కూడా కాన్స్టిట్యూషనల్ బౌండరీస్లో ఎజిటేట్ చేసి ఖచ్చితంగా మా యొక్క హక్కులను సాధించుకుంటామని చెప్పేసి ఈ సందర్భంగా తెలియజేస్తూ సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ వెరీ మచ్. జై హింద్.